హాయ్ ఫ్రెండ్స్, నేను మీ లోకల్ బస్ శంకర్ని. వెల్కమ్ టు మై ఛానల్. ఈరోజు అయితే మీకు నేను చిన్న టాపిక్ అయితే చెప్తానండి. టాపిక్ అంటే ఏమీ లేదు, కార్ డ్రైవింగ్ నేర్చుకోవడం అంటే చాలా సింపుల్గా నేర్చుకోవచ్చు. అది ఎలాగనేది ఆ ట్రిక్స్ కూడా నేను మీకు అయితే చెప్తాను. ముందుగా కార్ డ్రైవింగ్ నేర్చుకునే ముందు మనం తెలుసుకోవాల్సిన విషయాలు అయితే కొన్ని ఉన్నాయి కార్ గురించి. అవి ఏంటనేది మీకు కొంచెం ఎక్స్ప్లెయిన్ చేసి చెప్తాను. లెర్నర్స్ కూడా పెద్దగా ట్రబుల్ అవ్వాల్సిన పని అయితే ఉండదు, చాలా ఈజీగా చక్కగా నేర్చుకోవచ్చు. ముందు మనం కారు గురించి తెలుసుకోవాల్సినవి అయితే కొన్ని ఉన్నాయి. అంటే కారులోని ఏసీ బటన్ ఎక్కడ ఉంటుంది, నెక్స్ట్ లాక్ ఎక్కడ, సిగ్నల్స్, లైట్లు, వైఫర్ వాటరు, ఇంజిన్ ఆయిల్ చెకింగు, కూలెంట్ ఆయిల్ అండ్ బ్యాటరీ అది ఎక్కడ ఉంటుంది, నెక్స్ట్ బానెట్ ఎలగలేపాలి, అన్నీ కూడా ముందుకుంటే మనం తెలుసుకోవాల్సినవి. కార్ డ్రైవింగ్ మనం నేర్చుకునే ముందు ఇవన్నీ. అప్పుడు మనం కార్ డ్రైవింగ్ గురించి నేను చెప్తాను. అలాగే హ్యాండ్ బ్రేకు, గేరు, ఏ గేర్లు వేస్తే ఫస్ట్ మూవ్ అవుతుంది అన్నీ కూడా చెప్తాను మీకు. లెట్స్ వాచ్ దిస్ వీడియో, కమాన్ ఫ్రెండ్స్. ఇది వచ్చి ఫస్ట్ది వచ్చి క్లచ్, సెకండ్ వచ్చి బ్రేకు, ఇది వచ్చి యాక్సిలేటరు. ఇది నెక్స్ట్ ఇక్కడ వచ్చి మనకి తాళం, లాక్ పెట్టుకొని స్టార్ట్ చేయాలి. ఇది స్విఫ్ట్ ఓల్డ్. ఇది నెక్స్ట్ న్యూ మోడల్స్కి అయితే మనకు ఆటోమేటిక్గా ఇక్కడ సెల్ఫ్ బటన్ అది ఉంటుంది. నెక్స్ట్ ఇది వచ్చి ఏసీ ఇది ఆన్ చేసుకోవాలి ఎప్పుడైనా సరే. ఆన్ చేసుకున్నప్పుడు ఇది కూడా ఏసీకే, ఇది కూడా ఆన్ చేస్తే మనకి ఏసీ బాగా వస్తుంది. అంటే బయట నుంచి గాలి వచ్చేది, మనకి లోపల నుండి గాలి బయటకు పోయేది అనమాట. ఇది నొక్కితే చాలామంది తెలియక అది ఆన్ చేయరు. నెక్స్ట్ ఇది వచ్చి ఏసీ 1 2 3 4 అనమాట. అలాగే మనకు వచ్చి సెల్ఫ్ స్టార్ట్ అనమాట. ఇక్కడ కార్ అయితే స్టార్ట్ చేశాను. ఇప్పుడు వచ్చి ఏసీ అయితే ఆన్ చేస్తున్నాను. ఏసీ ఆన్ చేసిన తర్వాత ఇది 1 2లో అయితే పెట్టాను. ఇప్పుడు ఇది ఆన్ చేస్తున్నాను. ఆన్ చేసిన తర్వాత మనకి ఏసీ అనేది క్లారిటీగా వస్తుంది. ఇవి ఏసీ డోర్లు ఇవన్నీ కూడా. నెక్స్ట్ ఇది వచ్చేసి మనకి కూల్ అనమాట. ఈ బటన్ వచ్చి కూల్. ఇది కొంచెం పైకి పెడితే వేడి ఎక్కువ వస్తుంది. ఇది సీజన్ బట్టి. నెక్స్ట్ ఇది వచ్చి ఫేస్కి తగలేదు. ఇది చూసినట్లు ఇది ఫేసు. ఇది వచ్చి కాల్కి అండ్ ఫేస్కి. ఇది వచ్చి ఓన్లీ కాళ్ళకి. మనం ఈ మూడ్లో కానీ పెట్టినట్టయితే మనకి చలికాలంలో ఎర్లీ మార్నింగ్ మూవ్ అయినలు మనం ఈ మూడ్లో పెడితే కాళ్ళకి అండ్ మిర్రర్కి. చలికాలంలో కంప్లీట్గా మనకి అద్దం అది కనిపించాలన్నప్పుడు మనం ఏసీ ఈ మోడ్లో పెట్టేస్తే మనకి బ్లర్ అవ్వకుండా అద్దం చాలా క్లారిటీగా కనిపిస్తుంది. అలాగే మనకి ఇది వచ్చి వైఫర్స్ చూసారా ఫ్రెండ్స్, వైఫర్ మూవ్ అవుతుంది. అది కంప్లీట్గా మనం జస్ట్ ఇలా మూవ్ చేసుకునేది. ఇది ఇలా పెడితే మనకి వైఫర్ అనేది చాలా 1 స్టెప్లో వెళ్తుంది. అది నెక్స్ట్ కొంచెం ఇంకో స్టెప్ కింద కడితే అది కొంచెం స్పీడ్ అవుతుంది. ఇంకో స్టెప్ ఇస్తే చాలా ఫాస్ట్ అవుతుంది అనమాట. అలాగా ఓకే, వైఫర్ అయితే ఆఫ్ చేస్తాను. ఇదే వైఫర్ని మనం పైకి నొక్కినట్లయితే అలా వాటర్ అంతా వస్తుంది అద్దం క్లీన్ చేసుకోవడానికి. అద్దం క్లీన్ చేసుకోవచ్చు. మళ్ళీ ఆపితే అయిపోద్ది. దాని వాటర్ ఎక్కడైనా కూడా మీకు చెప్తాను. నెక్స్ట్ ఇది వచ్చేసి లైట్లు. ఇది వచ్చి లైట్స్ వచ్చేసి ఇవి ఇలాగా ఫ్రంట్ తిప్పితే లైట్లు అయితే ఇదే విధంగా కొడితే మనకి డిమ్ము డప్ అనేది అవుతుంది అనమాట. డిమ్ము డప్పుకి అది. ఇది వచ్చి హ్యాండ్ బ్రేక్. ఇది కారు ఎప్పుడైనా ఆగినప్పుడు వెంటనే దీన్ని పైకి లేపాలి. పైకి లేపేటప్పుడు అయితే మనకి ఆ బండి అలా నించుంటుంది. మనం డ్రైవింగ్లో చేసేటప్పుడు మనం కింద దించేయాలి. ఇలా దించేసి మనం అయితే మూవ్ చేయాలి. ఇప్పుడు మీకు డ్రైవింగ్ ఎలాగ చేయాలనేది కూడా చెప్తాను. మనం జస్ట్గా నేనైతే క్లచ్ మీద కాల్ అయితే పెట్టాను. గేర్ వేస్తున్నాను. ఫస్ట్ గేర్ వేసాను ఫ్రెండ్స్. ఫస్ట్ గేర్ వేసిన తర్వాత కూడా మనం ఫస్ట్ గేర్లో ఎప్పుడు కూడా బండిని జస్ట్ అలా మూవ్ చేసుకోవచ్చు. యాక్సిలేటర్ మీద కాల్ వేయకుండా జస్ట్ అలాగా చిన్నది లేపితే బండి అలా జస్ట్ అలా మూవ్ అవుతుంది, కొంచెం అలా ముందుకి. చూసారు ఫ్రెండ్స్, యాక్సిలేటర్ అయితే అవ్వలేదు. యాక్సిలేటర్ అవ్వకుండా మనం ఏదైనా సరే క్లచ్ మూమెంట్లో మనం చూసుకోవాలంతా కూడా. అలాగే బాగుంది. సౌండ్ పెట్టకూడదమ్మా, కాపీ రైట్స్ వచ్చేస్తాయి. ఫ్రెండ్స్, మీకు ఇంజిన్ ఆయిల్ మార్చే బానెటర్ గురించి ముందు చెప్పే ముందు మీకు సిగ్నల్ గురించి కూడా అంత చెప్పలేదు. ఇప్పుడు చెప్తున్నాను. మనకి ఇది చూసినట్లయితే ఇది సిగ్నల్. ఇది ఎలా నొక్కినట్లయితే మనకి లెఫ్ట్ కట్ అవుతుంది అనమాట. చూసారు అక్కడ బ్లింకింగ్ ఎలాగైతే ఆన్ అవుతుందో. నెక్స్ట్ అదేవిధంగా ఇది కిందకి దించితే రైట్ సిగ్నల్. ఇది ఇట్స్ రైట్ సిగ్నల్ అనమాట.
నెక్స్ట్ ఇక్కడ గేజ్ చూసారా, మనకి రెడ్ కలర్లో ముళ్ళు అయితే ఏదో కనిపిస్తుందో, మనం ఎప్పుడైనా సరే అది సెంటర్లో ఉండాలి. రేడియేటర్ ముళ్ళు అనమాట. మనకి ఎప్పుడైతే సెంటర్లో ఉండేటట్టు చూసుకోవాలి. ఘాటి ఎక్కినప్పుడు మనకి ఇది ఒకసారి అప్పులోకి డౌన్లోకి వెళ్ళా సరే, ఘాటి వెళ్ళినప్పుడు మనం అది స్లో చేసుకోవాలి. బండి ఎప్పుడైనా సరే స్లో చేసుకొని మనకి రేడియేటర్ హీట్ తగ్గిన తర్వాత మళ్ళీ మనం బండి స్టార్ట్ చేసుకొని అప్పుడు వెళ్ళాలి. రేడియేటర్ ఓపెన్ చేసినప్పుడు కూడా హీట్లో ఉన్నప్పుడు మీరు కూలెంట్ ఆయిల్ ప్లగ్ అయితే ఓపెన్ చేయొద్దు. ఎందుకంటే ఫస్ట్ మన కళ్ళకైతే కొట్టేస్తుంది, చాలా ప్రాబ్లం. ఇప్పుడు చల్లారిన తర్వాత అప్పుడు మనం కూలెంట్ ఆయిల్లోని మనం వాటర్ అనేది పోసుకోవాలి. కూలెంట్ ఆయిల్ ఉంటే పర్లేదు, మనకి ఆ టైంలోకి వాటర్ ఉంటే వాటర్ లెవెల్ కూడా మనం చూసుకొని వేసుకుంటూ ఉండాలి. నెక్స్ట్ మనకి ఈ మిర్రర్స్ కూడా మనకి ఎప్పుడు ఇలాగా అటువైపు వచ్చింది కూడా మనకి కనిపిస్తూ ఉండాలి. మిర్రర్లో చూసుకోవాలి. అలాగే మనకి వచ్చి ఇది సెంటర్ మిర్రర్లో కూడా మనకి ఎటు నుంచి ఏమొచ్చినాయో కనిపిస్తుంటాయి అనమాట. చూసారా ఫ్రెండ్స్. అలాగే ఇది వచ్చి మనకి లెఫ్ట్ సైడ్ మిర్రర్. అటు ఇటు మనం డ్రైవింగ్ చేసిన బేస్మెంట్ అంతా కూడా మనం మిర్రర్లోనే చూసుకుంటూ ఫాలోఅప్ చేసుకోవాలి మొత్తం అంతా ఫ్రెండ్స్. ఇప్పుడు ఇంకో టాపిక్ ఉంది, అది ఫ్రెండ్స్. అలాగే మనం ఎప్పుడైనా 4 రోడ్స్ వచ్చినప్పుడు మనం స్ట్రైట్గా వెళ్ళాలనుకునేటప్పుడు మనం ఈ సిగ్నల్ అయితే నొక్కాల్సి ఉంటుంది. దీన్ని నొక్కినట్లయితే మనం ఇలా బ్లింకింగ్ అనేది వస్తూ ఉంటుంది. అప్పుడు మనం స్ట్రైట్ రోడ్లోకి వెళ్తున్నాం అనేసి అవతల ఉన్న వ్యక్తికి అయితే అది అంచనా అయ్యి ఆయన డ్రాప్ అవుతాడు అన్నమాట. అలాగే ఫ్రెండ్స్, మనం ఎక్కడికి ఎప్పుడు వెళ్ళా సరే మనకి సీట్ బెల్ట్ అనేది కంపల్సరీ పెట్టుకోవాలి. సీట్ బెల్ట్ లేకుండా మనం అసలు కారు ముట్టుకోవద్దు అసలు కూడా. నెక్స్ట్ ఇన్సూరెన్స్ కూడా లేకపోతే మటుకు అసలు 1 డే ఇన్సూరెన్స్ లేకపోయినా సరే కారు అసలు ముట్టుకోవద్దు. ఇన్సూరెన్స్ క్లెయిమ్ అయితే అవ్వదు అసలు. నేను ఇన్సూరెన్స్ లేకపోతే అసలు వెహికల్ తీయను అసలు. ఓకే ఫ్రెండ్స్, ఇంకో టాపిక్ కొట్టి. అలాగే మీరు చూస్తున్నట్లయితే ఈ పవర్ విండోస్, ఇది వచ్చి డ్రైవింగ్ సీట్లోది, ఇది వచ్చి లెఫ్ట్ సీట్లోది. మొత్తం 4 కంట్రోల్ కూడా మన దగ్గర ఉంటాయి, ఈ బ్యాక్వి. అలాగే ఇది వచ్చి మనం మిర్రర్స్ ఎత్తిన తర్వాత ఇది లాక్ చేసుకుంటే మనం బ్యాక్ సైడ్ కూర్చున్నా కూడా వాళ్ళు మిర్రర్లు ఎత్తడానికి అయితే అవకాశం ఉంటుంది. మళ్ళీ మనం ఓపెన్ చేస్తేనే వాళ్ళు మిర్రర్స్ ఎత్తి కూడా దించుకోవడం అవుతుంది. అలాగే ఇది డోర్ లాక్. ఇక్కడ మనకు చూసినట్లయితే ఇలా డోర్స్ ఓపెన్ అయిపోతుంటాయి. ఇది ఓపెను, ఇది క్లోజ్ డోర్లది. ఇది ఫ్రెండ్స్, ఇది వచ్చి మిర్రర్ క్లీన్ చేసుకుని వాటర్ ఇందులో వేసుకోవాలి. ఇది వచ్చి అయితే ఇంజిన్ ఆయిల్ చెకింగ్ది. ఇందులో చూసుకొని ఇలాగా మనకి ఇలా లాక్కొని ఎప్పుడు కూడా మనకి ఇంజిన్ ఆయిల్ చూసుకోవాలన్నమాట. ఇప్పుడు కూడా మనకి ఈ గేజ్ అయితే తగ్గకూడదు. చూసారా బ్లాక్ది ఉంది కదా, ఆ గేజ్ అయితే తగ్గకూడదు. ఇది వచ్చి కూలెంట్ ఆయిల్ది. ఇది కూలెంట్ ఆయిల్ ఎప్పుడు వేడుకున్నప్పుడు కూడా తీయొద్దు, చాలా ప్రాబ్లం. కూలెంట్ ఆయిల్ ఎప్పుడు కూడా మనకి ఈ రేంజ్ అయితే తగ్గకూడదు, ఆ రేంజ్లో చూసుకోవాలి. ఇది వచ్చేసి బ్యాటరీ, ఇదంతా కూడా. ఓకే ఫ్రెండ్స్, ఇంతవరకు మీకు కార్ డ్రైవింగ్ గురించి అయితే చెప్పాను. కార్ డ్రైవింగ్ అయితే చాలా సింపుల్గా అయితే నేర్చుకోవచ్చు. నేను చెప్పే విధానం బట్టి అయితే మీరు పెద్దగా ఇవి కష్టపడాల్సిన పర్లేదు. ఓకే, మరిన్ని కొత్త వీడియోస్ కోసం మా లోకల్ బై శంకర్ ఛానల్ సబ్స్క్రైబ్ చేయొచ్చు. పక్కనే చిన్న గంట సింబల్ ఉంటుంది, దాన్ని నొక్కినట్లయితే మేము పెట్టే కొత్త వీడియోస్ అన్నీ కూడా మీకు నోటిఫికేషన్ కింద రావడం జరుగుతుంది. ఓకే ఫ్రెండ్స్.